చిన్నప్పుడు చేతికి ఎముక లేదంటారు, దానికి ఆయనే ట్రేడ్ మార్క్, ఆయనే గుర్తు. ఇప్పుడే మీరు విన్నారు ఆయన కురిపించినటువంటి వరాల జల్లు. వివిధ రంగాల్లో అభివృద్ధి చెందుతున్నటువంటి తెలంగాణ న్యాయ వ్యవస్థ కూడా అదే అగ్రశ్రేణిలో ఉండాలని ఆయన పడుతున్నటువంటి తపన, మనకిస్తున్నటువంటి సహకారానికి న్యాయ వ్యవస్థ తరపున, ప్రత్యేకించి తెలంగాణ రాష్ట్ర న్యాయ వ్యవస్థ తరపున కృతజ్ఞతలు తెలియజేసుకుంటున్నాను. దాదాపు 4320 ఉద్యోగాలని క్రియేట్ చేశారు. ఇవాళ దేశవ్యాప్తంగా కేంద్ర ప్రభుత్వం కానీ వివిధ రాష్ట్రాలు కానీ ప్రభుత్వ ఉద్యోగాల సంఖ్య తగ్గించడం ఎలా, కాంట్రాక్ట్ బేస్ మీద ఉద్యోగులను అపాయింట్ చేసేటువంటి పరిస్థితుల్లో మరి 4320కి పైగా ఉద్యోగాలని సృష్టించడం అంటే సామాన్యమైనటువంటి విషయం కాదు. మరొకసారి కృతజ్ఞతలు తెలియజేస్తూ, చిన్నప్పుడు చేతికి ఎముక లేదంటారు, దానికి ఆయనే ట్రేడ్ మార్క్, ఆయనే గుర్తు. ఇప్పుడే మీరు విన్నారు ఆయన కురిపించినటువంటి వరాల జల్లు. వివిధ రంగాల్లో అభివృద్ధి చెందుతున్నటువంటి తెలంగాణ న్యాయ వ్యవస్థ కూడా అదే అగ్రశ్రేణిలో ఉండాలని ఆయన పడుతున్నటువంటి తపన, మనకిస్తున్నటువంటి సహకారానికి న్యాయ వ్యవస్థ తరపున, ప్రత్యేకించి తెలంగాణ రాష్ట్ర న్యాయ వ్యవస్థ తరపున కృతజ్ఞతలు తెలియజేసుకుంటున్నాను. దాదాపు 4320 ఉద్యోగాలని క్రియేట్ చేశారు. ఇవాళ దేశవ్యాప్తంగా కేంద్ర ప్రభుత్వం కానీ వివిధ రాష్ట్రాలు కానీ ప్రభుత్వ ఉద్యోగాల సంఖ్య తగ్గించడం ఎలా, కాంట్రాక్ట్ బేస్ మీద ఉద్యోగులను అపాయింట్ చేసేటువంటి పరిస్థితుల్లో మరి 4320కి పైగా ఉద్యోగాలని సృష్టించడం అంటే సామాన్యమైనటువంటి విషయం కాదు. మరొకసారి కృతజ్ఞతలు